ถ่ายเอาบรรยากาศรอบๆ นี่แหละ นี่แหละ เฮาได้ศึกษาพระธรรมไปฮอดไสแหน่อาจารย์ ครับ มีความเข้าใจไปฮอดระดับใด ธรรมนี่บ่ ครับ พอได้ซ่อยชาวบ้านได้หรือยัง เอามาขายของ ก็สิได้ที่เจ้าเห็นนี่นะ พวกเขาบ่อยู่จะล่วงเขาก็ครูบาก็ซ่อยไปจังซี่นะ ซ่อยหมายถึงเฮาซ่อยทางโลก ซ่อยทางโลก ซ่อยทางความเป็นอยู่ หรือว่าเฮาซ่อยทางธรรม ทั่วทาง ทางปัญญา ทางความเข้าใจในมรรคในหยัง ครูบาก็ซ่อยก็คือว่าไอ้พวกเดือดร้อนเนี่ย พอจะให้ทุกสิ่งอย่างสินะ ทางธรรม หมายถึงถ้า ถ้าเขาเดือดร้อนมากสินะ หมายถึงเฮาพอซ่อยหยังได้ เฮาก็ซ่อยไปเนาะอาจารย์เนาะ แม่น ครับ มันเป็นเรื่องปกติ เพราะว่าคือหลวงพ่อสอนว่า คนเฮาก็อยู่เป็นพระนี่ มีอยู่สามอย่างคือทาน ศีล ภาวนา ก็เวลาให้ชาวบ้านเป็นยังไงปุ๊บ เฮาก็ให้ไป ครับ เพื่อให้พอประมาณนะ แล้วแต่ไล่หนีก็บ่แม่นสินะ ก็บ่ไล่แหละเนาะ ไผสิไปไล่กันหนี มีบ่ล่ะ จังซี่ว่า แม่น แม่น คนเฮาไอ้บ่พอใจทั้งสิหน้ากันเสีย เฮาไล่เขาหนี มันก็บ่แม่น เฮาเป็นพระเป็นเจ้า เจ้ามาขอ ไผสิเฮ็ดได้ครับ มันเฮ็ดบ่ได้จังซั่นครับ แม่น เฮ็ดบ่ได้ อันนี้ แล้วขอเขาขนาดนี้จริงๆ ครูบาก็ให้ ให้ทรัพย์ไป ทรัพย์สิ ทรัพย์ที่ครูบาซ่อยได้นะ คือจังแมวจังซี่แหละ เฮาก็ซ่อยกันไป เขามาอาศัยบารมีอาจารย์ ในมุมมองของผม ผมเห็นน่ะนะ เขาก็มาหาที่พึ่งคือกันแม่นบ่ นั่นแหละ เพราะว่าเขาเฮ็ดกินเองบ่เป็น ผู้ทุกข์น่ะมันหลายอาจารย์ บัดนี้อาจารย์เข้าใจหรือยังว่าพระพุทธเจ้าเพิ่นตรัสรู้อีหยัง ตรัสรู้แบบนี้ คือว่าก็ จะว่าประสูติตรัสรู้พระนิพพานนี่แหละ เฮาบ่ได้ศึกษาเข้าไปปานนั้นเนาะ แม่น ครับ เฮาถือว่าไอ้ตอนพระเจ้าตรัสรู้นั่น พระเจ้าตรัสรู้นั่น ถือว่าไอ้ต้นโพธิ์ แต่ว่าออกมาเป็นยืนทอดพระเนตร พระอาทิตย์มันจะขึ้นบ่กระพริบตา บัดนี้เฮาเข้าใจหรือยังว่าบวชหมายถึงอีหยัง ตัวนี้ก็ทั้งไปหอดเป็น เพราะว่าเฮาบ่ได้ศึกษาเข้าไปลึกเนาะอาจารย์เนาะ ก็ได้ ครับ ว่านี่บวชได้ประมาณแค่ บวชตั้งแต่มีนา บ่เป็นหยังครับ คือการสนทนาธรรมนี่ เพราะว่าเฮาหาสาระ หาประโยชน์ หาแก่น บัดนี้ถ้าเฮาเป็นผู้ตรงนั่นอาจารย์ ถ้าเฮากล้า ถ้าเฮาเป็นผู้กล้า กล้าเผชิญความจริงนั่น ผู้นั้นคือเป็นคนดี ถ้าหนีความจริง หนีตัวเอง อันนั้นเฮาจะทำลายตัวเองอาจารย์ ถ้าเฮาฮู้ เฮาก็ว่าฮู้ ถ้าบ่ฮู้ ก็ต้องยอมรับความจริงครับ แม่น ผมคือกัน ไผคือกัน มันเป็นหนทางของความดีของสัตว์น่ะนะ ถ้าหนีความจริง มันก็หนีไปเรื่อยๆ มันหนีบ่ได้ครับ มันก็คล้ายคือเฮาแบบว่าเฮาเจอปัญหาสิบ่ แม่น เฮาหนีปัญหาปุ๊บ ปัญหาที่มันเป็นจะปัญหาเรื่อยๆ เรื่อยๆ เฮาก็ปัญหามันมีทุกมื้อเด้โยม แต่ว่าเฮาต้องกล้าเผชิญกับหน้าของมัน ถูกต้องอาจารย์ มื้อนี้แก้ปุ๊บ มื้ออื่นก็มีอีกคือเก่า มันมีทุกมื้อเด้ปัญหา เฮาหนีปัญหามันบ่แม่นว่าจะหนีได้เด้ มันหนีปัญหาหมายถึงเฮาไปเจอปัญหา นี่ มันก็มีตัวนี้มันไปเจอปัญหาอีก แม่น มันจะถึงที่นี้ไปเรื่อยๆ แม่น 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 เฮาก็คือผิดพลาด เฮาต้องเคยไปโรงพยาบาล เฮาต้องกล้าเผชิญกับความ แม่น แม่นอาจารย์ แม่น ถ้าเฮาหนีแล้ว มันแบบ คนแบบว่าไอ้นี่ก็บ่กล้าเผชิญความจริงนะ แม่น แม่น เฮาหนีปัญหานั่น แม้แต่ปัญหานี่เฮายังแก้บ่ได้ฮะ บาดไปเจอปัญหาใหม่ มันก็ยิ่งแก้บ่ได้ เหมือนเฮาติดค่าชาวบ้าน เดือนนี้เฮาก็ติด ไปเดือนหน้าเฮาก็ติดอีก มันสิหนักทวีคูณไป มันเป็นแบบเดียวกันอาจารย์ คือเจ้าเห็นบ่ เวลาเสียคือใบไม้นี่ ใบไม้มันทับถมมันเรื่อยๆ คือปัญหาของมัน แม่นครับ เฮาบ่แก้ปัญหาเลย คือว่าเฮาบ่แก้ บ่ทำความสะอาดของมัน บ่ดูแลต้นไม้ ต้นไม้บ่สะอาดอะ คือว่าเหมือนมันคือปัญหา แม่นครับ แม่น แต่เฮาปัดเอาอยู่นี่ เอาทำความสะอาดเรื่อยๆ มันก็จิตใจเฮา ปัญหามันก็ค่อยคลาย ค่อยคลี่คลายไป มันก็ลึกซึ้งเนาะอาจารย์เนาะ มันยากอยู่เด้ออาจารย์ ยากอยู่เด้อ บ่ว่าเฮาจะอยู่ทางนอก หรือว่าทางบรรพชิต ผมก็เคยบวชมาอยู่นั่นนะ จั่งว่ามันศรัทธากับผ้าเหลือง ศรัทธากับแนวทางของพระพุทธพระธรรมเฮานี่แหละ จั่งว่าคันเห็นก็ย่างมาเล่นนำ ผู้ใดเปิดหน้าต่างรับ อาจจะสนทนา เพื่อมันเป็นมงคลทั้งสองฝ่ายน่ะนะอาจารย์ ผมก็คุยนำได้ เพราะว่าก็เดินไปนี่บ่แม่นว่าเดินไปสร้างเหตุ เดินไปสร้างปัญหานั่นนะ เดินเพื่อที่จะแก้ปัญหาของผมเอง แล้วก็ของผู้อื่นนำ ถ้าซ่อยได้ก็ซ่อยน่ะนะอาจารย์ เพราะเฮาเจอปุ๊บบรรยากาศดีๆ เฮาคิดปุ๊บ เฮาคิด มันสิสัมผัสได้อยู่ดอก ปุ๊บ แต่ปัญหาแต่ละอย่าง เฮาย่างไปปุ๊บ คิดเองนี่ มันคิด ก็ ครับ จิตให้สงบ จิตให้สงบ ค่อยคิดออก ครับผม ครับผม มันจะมีสติว่า มันจะมีสติขึ้นมาเนี่ย ครับ ครับ เปลี่ยนบรรยากาศ พระพุทธเจ้าเพิ่นตรัสรู้ธรรมะ อาจารย์บ่ทันได้ศึกษาไปปานนั้นเนาะ อ๋อ พระพุทธเจ้าตรัสรู้ธรรมะครับ ธรรมะหมายถึงสิ่งที่มีจริง ผมขออนุญาตเผยเด้อ บ่แม่นสอนเด้อครูบาอาจารย์เด้อ หมายถึงเรื่องนี้มันเป็นเรื่องที่ผู้ใดเห็นก่อนก็เว้าให้กันฟังนั่นนะ ผู้ใดไปฮอดก่อนก็เว้าให้กันฟัง มันบ่แม่นสอนกัน ผู้ที่สอนตัวได้ก็คือตนเท่านั้น ผู้ผมเว้านี่มีหน้าที่เผยนั่นนะอาจารย์ เผยแผ่ เผยความมันออกไปนี่ล่ะ บาดนี้ผู้ที่จะเก็บเกี่ยว ผู้ที่จะสอนตัวเองนั่นก็คือคนที่จะฟัง คนที่ฟังนั่นนะอาจารย์ เฮาเก็บเกี่ยวเอานั่น คือคนที่สอนตัวเอง ผมก็เป็นจั่งซั้น จั่งได้เข้าใจปานนี้ พระอรหันตสัมมาสัมพุทธเจ้าน่ะตรัสรู้ธรรมะ ตะกี้ก็บ่ฮู้คือกันครับ ธรรมะหมายถึงอิหยัง ธรรมะหมายถึงสิ่งที่มีการเกิดครับ สิ่งที่มีการเกิดหมายถึงสิ่งที่มีจริง สิ่งที่มีจริงหมายถึงอิหยัง หมายถึงอริยสัจสี่ครับ อริยสัจสี่หมายถึงอิหยัง หมายถึงทุกข์ก็มีจริงครับ สมุทัยก็มีจริง นิโรธก็มีจริง มรรคก็มีจริง บาดนี้อริยสัจสี่มันหมายถึงอิหยังทั้งสี่นี่ ถ้าเว้าจั่งซี้บ่มีความเข้าใจ 1000% ครับ ถ้าผู้บ่ได้ศึกษามาน่ะนะ นั่นล่ะ ทุกข์ก็หมายถึงมันเป็นอนัตตาครับ อันดับแรก มันเกิดมันก็ดับอย่างรวดเร็ว บ่ว่าเห็น บ่ว่าได้ยิน บ่ว่าได้กลิ่น บ่ว่าลิ้มรส กระทบสัมผัส มันสิเฮ็ดให้เฮาติดข้องทันทีน่ะนะครับ บาดนี้มันดับไป มันบ่ได้มีอยู่จริง คือจั่งมื้อวานนี่ครับ มันดับไปแล้ว คือจั่งขณะมื้อเช้านี่ มันก็ดับไปแล้ว นี่คือทุกข์ครับ ทุกข์ที่เฮามองบ่เห็นโต มันเป็นมัจจุราชที่มองบ่เห็นโตอาจารย์ นี่คือทุกข์ที่แท้จริง แต่กี้เฮาอยู่ในท้องแม่ มันก็ดับไป เฮามาเป็นเด็กน้อย มันก็ดับไป เฮามาเป็นหนุ่ม มันก็ดับไป มันดับไปทุกขณะ ทุกวินาทีอย่างรวดเร็วครับ บ่ว่าเห็น บ่ว่าได้ยิน บ่ว่าได้กลิ่น บ่ว่าลิ้มรส บ่ว่ากระทบสัมผัส ทุกสิ่งทุกอย่าง มันสิเกิดและดับอย่างรวดเร็ว นี่คือเกิดและตายนี่ คือความหมายคำว่าตาย ตายที่แท้จริงน่ะนะอาจารย์ นี่คือทุกข์ มันเป็นทุกข์บาดนี้ บาดนี้สมุทัยนั่น มันหมายถึงความมีวิชาห่อหุ้มอาจารย์ มันเป็นความมืด มันเป็นความมืด เฮาบ่ได้เข้าใจความจริงนี่ เหมือนเฮาเข้าถ้ำเข้าหยังนั่นล่ะ คือสมุทัย เพราะฉะนั้นเฮาต้องดับตัวนี้ให้มันได้ จนดับเป็นสมุจเฉท จึงจะไปในทางมรรคได้ อันนี้เผยสู่ฟังเด้ออาจารย์ บ่แม่นสอนเด้อ ขออภัยหลายๆ ครับผม เป็นฟังกันนี่กันนะ โอ้ ครับ พระธุดงค์ก็บ่ฮู้อีหลีเด้ บ่ฮู้เด้อครับ บ่ฮู้ ผมก็เคยเป็นมาแล้ว มาเล่นทางในพี้ครับ เชิญนิมนต์ มาสนทนาธรรมกับอาจารย์ดอก บ่แม่นว่าหยังครับ ก็ถ้ามันมีประโยชน์ในโทรศัพท์ ผมก็สิบ่ลบออก ก็สิเผยแพร่ออกไปสาธารณะนั่นนะครับผม เพื่อเฮาสร้างประโยชน์ได้ ทุกข์ สมุทัย นิโรธ นิโรธหมายถึงหนทางของมรรคครับ หนทางของปัญญาก็มีจริง นิโรธนั่นหมายถึงพระพุทธ พระธรรม พระสงฆ์เฮานี่ล่ะ ก็มีจริงครับ เฮาต้องเข้าหาซุมนี้ เพื่อหยัง เพื่อจะถึงนิพพาน เพื่อจะถึงเหตุที่บ่ทุกข์นี่ล่ะ เหตุที่บ่เกิดนี่ล่ะ ต้องอาศัยมรรคครับบาดนี้ มรรคนั่นหมายถึง มรรคถึงองค์แปดนั่น ต้องอาศัยสมาธิ สติ ปัญญา บ่ว่าเฮาจะเจตนา บ่ว่าเฮาจะเปล่งวาจา บ่ว่าเฮาจะกระทำทางกาย ต้องอาศัยมรรคครับ เพราะว่ามรรคมันเป็นหนทางของหลุดพ้นครับ มันเป็นหนทางของสัมมามรรค คือความเห็นชอบครับ บ่แม่นมิจฉามรรค บ่แม่นมิจฉาอันความเห็นผิดน่ะนะครับ ผมก็บ่ได้เก่งดอกเรื่องนี้ เพราะว่าผมเผยนี่มีแต่ความเข้าใจซื่อๆครับ ผมบ่ได้ศึกษากับบาลีน่ะนะ บ่ได้ศึกษาบาลีเด้อครับ ผมบ่ได้ศึกษาเลย มีแต่ได้ยินได้ฟังมาก็ตึกตองเอา ส่วนมากคือว่าเขามีมาส่ำนี้เนาะ เขาก็มาพิจารณาไตร่ตรองเอาเนาะ แม่นครับ ผู้เห็น ฮู้แจ้งเห็นจริง มีแต่ใช้ตนเท่านั้นเป็นที่พึ่งของตนครับ บาลีมันเป็นหนทางของแนวทางให้เฮาไปซื่อๆ บาลีนั่นมาจากไส มาจากปัญญาของพระพุทธเจ้า ปัญญาของพระพุทธเจ้ามาจากไส มาจากความจริงครับ ความจริงมาจากไส มาจากอริยสัจสี่ วนมาห้องเก่าครับผม แม่นครับ คลิปนี้มันสิยาวเกินไป ผมขอตัดคลิปเด้อครับเด้อ สรุปส่ำนี้ท่านผู้ชม